ออกจากร้าน 20 บาทแล้วก็มุ่งหน้าตรงไปพี่น้อง ถึงตึกที่มีสีเขียวสีฟ้างามๆ นี่ล่ะ ทางใต้เพิ่นก็ขายเสื้อผ้าขายของเบ็ดเตล็ดของใช้ ของอยู่ของกิน ฝั่งขวามือก็มีร้านค้าร้านขายหลายอย่าง ผลไม้ก็มีเด้อพี่น้อง ฝั่งขวามือ มาถึงสามแยก บริเวณนี้จะเป็นสามแยกตลาดนัดก็ว่าได้เนาะพี่น้อง ถ้าวันที่เพิ่นเปิดทำการ หรือว่าวันที่มีคนมาขายของ ตลาดนัด ตลาดถนนคนเดินก็ประมาณวันศุกร์ วันสำคัญวันที่ 5 ที่ 20 ก็ว่าไปเนาะพี่น้อง แต่ว่ามื้อนี้บ่มีตลาดนัด เพราะว่าตรงกับวันเสาร์ ก็พาพี่น้องมุ่งหน้าตรงออกมา ฝั่งขวามือก็ร้านค้าร้านขาย ร้านก๋วยเตี๋ยวพี่น้อง ขวามือ จะมาถึงสี่แยกตรงนี้ พาพี่น้องเลี้ยวซ้ายออกไปหาถนนเส้นสี่แยกไฟแดง หน้าวัดโคเขตตาราม ซึ่งเป็นถนนเส้นหลักเข้าตัวอำเภอคือเก่าละ ตอนนี้ก็ยัง เพราะว่าปกติแล้วนี่ ถ้าเป็นวันธรรมดา คนก็จะเดินทางหลาย สำหรับมื้อนี้ วันนี้ก็บ่ค่อยมีคนเท่าที่ควร เพราะว่าส่วนมากก็พากันลงไร่ลงนา ไปทำสวนยางแหน่ ไปเกี่ยวข้าวดอก็มีเด้พี่น้อง เนาะ หน้านี้หน้าเกี่ยวข้าว ลงนาเกี่ยวข้าวดอก็มี มาถึงสี่แยกตรงนี้ก็เลี้ยวซ้าย ตีโค้งคืนเลาะเบิ่งตลาดคือเก่าล่ะครับพี่น้อง นี่ถนนเส้นกลางของตัวตลาดอำเภอน้ำโสมเนาะพี่น้อง ตรงไปพุ้นก็ผ่านเส้นตลาด พาพี่น้องเลี้ยวขวาออกมาข้างสระน้ำศรีมงคลคือเก่าครับ เพื่อว่าสิไปจอดชมวิวจักคราว แป๊บหนึ่งก็พาพี่น้องเดินทางไปต่อคือเก่าล่ะครับ มาถึงหม่องนี้ละ หม่องที่เคยมาซื้อลูกชิ้นทอดแหน่ กล้วยทอด ฝั่งซ้ายมือ ให้อาหารปลาก็มี คนนั่งอยู่หั่นพี่น้อง มาฮอดมาถึงหม่องนี้ หม่องจอดพักรถดีดีดอก ใต้ต้นคูนพี่น้อง ต้นค้ำต้นคูนนี่ล่ะ ปลูกเรียงแถวกัน เป็นแถวอยู่นี่ล่ะ จอดพักรถจักคราวก็จั่งค่อยมุ่งหน้าเดินทางต่อไปเนาะพี่น้อง ค่อยเบิ่งกันไปคลิปหน้าครับ